RRR కొంచెం రీజనబుల్ బడ్జెట్ లో వస్తుంది అని ఫస్ట్ అదొకటే ఆలోచించిన మేడం. 1 మంత్ మీకు అర్థం చేసుకోవడానికి మీకు టైం అప్లై చేయాలి. నేనా మేడం ఫస్ట్ యూట్యూబ్ లో చూసాను. హ్యాపీగా రన్ చేస్తాను. కలర్ కాంబినేషన్స్ అయితే చాలా బాగా ఇచ్చారు మేడం. అన్నిటికీ ఎవరైనా ఉంటే మాత్రం తప్పకుండా విజిట్ అవ్వండి. శ్రీలక్ష్మి శారీ సెంటర్. హలో ఎవ్రీవన్, అందరికీ నమస్కారం. మనం ఇవాళ వరంగల్లోని లక్నపల్లికి వచ్చాము. లక్నపల్లిలో కృష్ణకుమారి గారి వాళ్ళ ఇంటికైతే వచ్చాము. సో ఆ మేడం ఇంట్రడ్యూసింగ్ అనేది చేసుకుంటారు. మేడం చెప్పండి. నా పేరు కృష్ణకుమారి. లక్నపల్లిలో RRR మిషన్ రన్ చేస్తున్నా. 6 months అవుతుంది. స్టేటస్ చిన్న మిషన్ రన్ చేయడం వల్ల కొంచెం ప్రాబ్లమ్స్ వచ్చాయి మేడం. నెక్స్ట్ ఇది పెద్ద మిషన్ తీసుకోవాలని ఆలోచన వచ్చింది. సార్ సపోర్ట్ చాలా ఉంది. ఓకే, అట్లా అనేసి ఇది తీసుకోవాల్సి వచ్చింది. ఇప్పుడైతే పర్లేదు మేడం. కొంచెం ఫస్ట్ 1 month లో చాలా ట్రబుల్, చాలా స్ట్రెయిన్ అయినా, మెంటల్గా కూడా చాలా డిస్టర్బ్ అయిపోయాను. ఎందుకు తీసుకున్నా అనే ఆలోచన వచ్చింది. ఇక తర్వాత కొంచెం మిషన్ గురించి కొంచెం మంచి అర్థమైన తర్వాత ఇప్పుడైతే పర్లేదు. గిరాకీ కూడా పర్లేదు. చిన్న మిషనే రన్ చేశాను. 1.5 year రన్ చేసిన తర్వాతకి నాది జాయింటింగ్స్ అనేది చాలా ప్రాబ్లం అవుతుంది. అప్పుడు నాకేమనిపించిందంటే అన్ని HSW అవి అన్ని సెర్చ్ చేశాను మేడం. సెర్చ్ చేసిన తర్వాతకి ఏంటంటే RRR కొంచెం రీజనబుల్ బడ్జెట్ లో వస్తుంది అని ఫస్ట్ అదొకటే ఆలోచించిన మేడం. అదొకటి ఆలోచించి ఫస్ట్ RRR తీసుకోవాలని థాట్ వచ్చింది. వచ్చిన తర్వాతకి నెక్స్ట్ వాళ్ళకి మనం చేసుకొని ఫిట్టింగ్ అయిపోయిన తర్వాత 1 month చాలా ఇబ్బంది పడ్డా. తర్వాతకి కొంచెం ఇప్పుడైతే ఓకే. యాక్చువల్లీ ఏంటంటే మనకి 1 month మీకు అర్థం చేసుకోవడానికి మీకు టైం పడుతుంది మేడం. మీరు ఇప్పుడే కస్టమర్స్ ఈ బ్లౌజెస్ పెట్టకండి. కొంచెం టైం తీసుకోండి మేడం. ఒక 10-15 days మీరు టైం తీసుకుంటే ఈజీగా వేయగలుగుతారంటే నేను వినలేదు. ఏంటంటే అప్పుడు వర్క్ పెద్ద మిషన్ వస్తుందని వర్క్ అనేది తీసేసుకున్నా. నేను ఆల్రెడీ పెళ్ళిళ్ళు ఉన్నాయి అన్ని తీసేసుకున్నా. నాకు ఈ వర్క్ లోడ్ ఎక్కువ ఉంది. అట్లా అన్నట్టుగా పెట్టేసేయడము. బ్లౌజ్ కంప్లీట్ చేశాను మేడం. అంటే మన RRR ని మీరు ఎలా అప్లై చేయాలి? నేనా మేడం ఫస్ట్ యూట్యూబ్ లో చూసాను. అది 450 మిషన్ నడుస్తుంది కదా మేడం. అది సెకండ్ హ్యాండ్ లో తీసుకోవాలంటే ఎవరు తీసుకోవట్లేదు మేడం. అయితే ఎక్స్చేంజ్ ఆఫర్ పెట్టేశారు కదా, మరి చూద్దాం ఈ మిషన్ ఇచ్చేసి నెక్స్ట్ కొన్ని మనీ ఇచ్చేసి తీసుకుందాం అనే ఆలోచనతోటి ఫస్ట్ వాళ్ళని అప్రోచ్ అయ్యింది మేడం. తర్వాత ఏంటంటే వాళ్ళు 30,000-40,000 తీసేసుకోండి మేడం, అంతకంటే ఎక్కువ మనీ పెట్టలేము అనేసరికి నేను బయట అది సేల్ చేసేసుకున్నా. తర్వాతకి మనకి బడ్జెట్ లో వస్తుంది కదా అనే ఒకటే మెయిన్ రీజన్ మేడం నేను తీసుకున్నాను. తీసేసుకున్న తర్వాతకి మా కొలీగ్స్ 2-3 ఉన్నారు. వాళ్ళు వేరే మిషన్స్ రన్ చేస్తున్నారు. వాళ్ళ దగ్గరికి వెళ్ళి అడిగాను. కానీ RRR అంటే నువ్వు చెప్పినప్పుడే నేను వింటున్నా, నాకైతే ఇది తెలవదు అన్నట్టే వాళ్ళు చెప్పింది. చెప్పిన తర్వాతకి నాకు చాలా భయం వేసింది. అయినా మంచిదే అని మా సార్కి చెప్పాను. సర్లే వెళ్దాం పదా, అది చూసొద్దాం, నచ్చితేనే మనీ కడదాం లేకపోతే లేదు అన్నట్టుగానే వెళ్ళేసి మనీ కట్టేసింది మా సార్. కట్టేసి వచ్చిన తర్వాతకి కూడా టెన్షన్ పడకు, వర్క్ అదే అవుతుంది, మైండ్ పీస్ఫుల్గా ఉంచేసుకోవాలి, అసలు టెన్షన్ పడద్దు, అది సపోర్ట్ చాలా చేసేది. మేడం మీకు 1 month అలా ప్రాబ్లం అయిందన్నారు కదా, ఇప్పుడు ఎలా ఉంది మేడం? ఇప్పుడైతే పర్లేదు మేడం. రన్ చేస్తున్నారా? హ్యాపీగా రన్ చేస్తున్నా మేడం. ఇక ఇప్పుడు కొంచెం ఏమంత ప్రాబ్లం అనిపించట్లేదు. నేను పెట్టేసి వర్క్ చేసేసుకుంటాను. ఇక్కడ పెట్టేసి నేను స్టిచ్చింగ్ చేసేసుకుంటాను మేడం. మీరు ఇక్కడ వర్క్ స్టార్ట్ చేసేసుకొని మీ పనులలో నేను చేసేసుకుంటా. మార్నింగ్ ఒక బ్లౌజ్ పెట్టేస్తాను మేడం. 11-4 కల్లా స్టార్ట్ చేస్తాం మిషన్. 7కి ఒకటి మిషన్ స్టిచ్చింగ్ స్టార్ట్ చేసేసరికి ఇంకొకటి చేసేసుకుంటా. సింపుల్. హెవీ అయ్యేదంటే కొంచెం టైం పడుతుంది. అప్రాక్సిమేట్లీ ఎంత మీరు దీన్ని చేసుకుంటున్నారు? ఇక క్యాలిక్యులేషన్ ఏం చేయలేను మేడం. ఏంటంటే ఇక మనకి ఖర్చులు అనేది ఫ్రీగా వెళ్ళిపోతాయి. ఇంట్లో ఖర్చులు అనేది ఏదన్నా కొంచెం మనమైతే లక్షల్లో సంపాదిస్తాను అది అయితే చెప్పలేం కదా మేడం. మనం ఏంటంటే ఇక్కడక్కడ చూసి 1,00,000 వస్తున్నాయి ఇది అది అని అది కరెక్ట్ కాదు కదా మేడం. అది వర్క్ ఉన్నప్పుడు అంతా కూడా సంపాదించడం చాలా కష్టం మేడం. రోజు మంచిగా మనం బూటీస్ ఎక్కువ వేసి కొంచెం నీట్గా బ్లౌజ్ మళ్ళీ కస్టమర్కి ఇవ్వాలంటే 2 బ్లౌజెస్ కరెక్ట్గా చేయొచ్చు మేడం. కరెక్ట్గా ఫినిషింగ్ అన్నీ చేసి వాళ్ళకి అప్పేయచ్చు. అట్లా తీసుకుంటే నార్మల్ గా ఎంత ప్రైస్ నుండి స్టార్ట్ చేస్తున్నారు? 500 నుండి మేడం. 500 నుండి 1200 వరకు తీసుకుంటున్నారు. మళ్ళీ ఇక్కడ కొంచెం పల్లెటూరు కదా మేడం, ఎక్కువ అంటే కూడా మళ్ళీ కస్టమర్స్ మనకి రావాలి కదా. వర్క్ ఫినిషింగ్ బాగుంది కనుక ఇప్పుడు ఓకే మేడం పర్లేదు. చుట్టుపక్కల విలేజ్ వాళ్ళు కూడా నాకు టైలర్స్ పంపిస్తారు. టైలర్స్ పంపిస్తారు. అంటే మనం టైలర్స్ తోటి టైఅప్ కంపల్సరీగా, ఎందుకంటే విలేజెస్ కదా మనకి.
మేడం నార్మల్గా అయితే ఇప్పటి వరకు మిషన్ తోటి మీకు ఎక్స్పీరియన్స్ అంటే ఎలా ఉంది అవన్నీ ఒకసారి మనం యూఎస్కి చెప్తే వాళ్ళు కూడా ఖుషి అవుతారు కదా. ఇప్పుడైతే హ్యాపీ మేడం. ఎవరో చెప్పారు వీళ్ళు పిల్లలు ట్రిపులర్ వద్దు అని అయితే నేను అన్నాను మేడం. ఓకే, నాకైతే ఇప్పుడు హ్యాపీగా ఉంది మేడం. రన్నింగ్ కూడా బాగానే ఉంటుంది, పర్లేదు మేడం. వర్క్ అయితే ఫినిషింగ్ నీట్గా వస్తుంది. ఓకే మేడం, సర్వీసింగ్ అది ఏమన్నా అంటే మీరు సర్వీస్కి ఏమైనా కాల్ చేశారా? చేశాను. చిన్న చిన్న ప్రాబ్లమ్స్ ఉంటే వీడియో కాలింగ్ లో వాళ్ళు చెప్పేస్తారు. అది థ్రెడ్ బ్రేకింగ్ ఏదైతే చిన్న చిన్నవి ఉంటే చెప్పేస్తారు. ఒకవేళ కాని పక్షంలో టెక్నీషియన్ వస్తాడు. టెక్నీషియన్ వస్తాడు. ఒకవేళ లీవ్ లో ఉంటే మేడం అంటే నార్మల్గా అయితే మనం ఇంట్లోనే ఉండి మనం రన్ చేస్తున్నాం కదా, అంటే మన ప్రేక్షకులకి అప్రాక్సిమేట్లీ ఎంతవరకు మనము దీనికి మిషన్ మీద మన పెట్టుబడి అంటే మనం పెట్టిన పెట్టుబడి వస్తుందా రావట్లేదా అది కూడా ఆలోచిస్తున్నారు కదా కస్టమర్స్. సో మేము చెప్పింది అయితే వేరే ఉంటది, మీ మాటల్లో చెప్తే కొంచెం కస్టమర్స్ కూడా ఫీల్ బాగుంటది. అది సీజన్ ను బట్టి ఉంటది మేడం. ఎక్కువనైతే ఇంట్లో అయితే మినిమం ఒక 20-25, అదే మనకి రెగ్యులర్ గా వస్తే ఈజీగా 30 వరకు చేయొచ్చు మేడం. ఓకే, రెగ్యులర్ పర్ డే 2 బ్లౌజెస్ 500 లో వేసేస్తేనే నీకు 30,000 వస్తాయి. ఓకే, ఒక రోజు వర్క్ చేస్తాం, ఒక రోజు వర్క్ చేయము, ఒక రోజు వస్తాయి, ఒక రోజు రావు, అట్లా ఉంటది కదా మేడం. ఇక మనం 1 lakh 2 lakhs అంటే అది పాసిబుల్ కాదు మేడం. రియల్ గా వర్క్ చేసిన వాళ్ళు చెప్పేదే అది ఫ్రామ్ టైం అమౌంట్ మేడం. ఓకే, మేము అలా చెప్పంలేండి మేడం, ఎందుకంటే మనకి ఉన్నదే చెప్తాం మనం. అక్కడ మినిమం అయితే ఒక షాప్ పెట్టుకుంటే అయితే అప్రాక్సిమేట్లీ అయితే ఒక 40 వరకు అయితే వస్తాయి మనకి షాప్ పెట్టుకుని. ఫస్ట్ అసలుకి ఏంటంటే అసలు మిషన్ తీసుకోవాలనే ఆలోచన రాలే మేడం. 1 lakh పెట్టి తీసేసుకుందామంటే ఫస్ట్ ఒక 2 times ఆలోచన. ఈ 1 lakh పెట్టుకున్నా ఇప్పుడు ఇంత వస్తాయి అమౌంట్ అని చాలా భయపడ్డా. 1.5 year తర్వాతకి మా సార్ వర్క్ ట్రబుల్ చూసిండు. ఇంత స్ట్రెస్ అవుతున్నావు కదా, పెద్ద మిషన్ తీసేసుకుందాం అన్న ఆలోచన తన ద్వారానే నాకు వచ్చింది. నేను తీసుకోవాలని అసలు తీసుకుంటా కూడా నేను కళలో కూడా ఊహించలేదు, అనుకోలేదు. ఇప్పుడు మాత్రం హ్యాపీగా పర్లేదు, బాగానే నడుస్తుంది మేడం. ఏదైనా తెలిసిన వాళ్ళు ఏదైనా ప్రాబ్లం వచ్చినా కూడా వేరే మిషన్ వాళ్ళు ఉంటారు కదా మేడం, వాళ్ళకి కూడా కాల్ చేస్తే ఇట్లా నాకు ప్రాబ్లం వచ్చింది అంటే ఇట్లా చేసేయండి, అట్లా చేసేయండి అంటే ఓకే, ప్రాబ్లం క్లియర్, మళ్ళీ వర్క్ రన్ అవుతుంది. వాళ్ళకి కొంచెం అట్లాంటి ప్రాబ్లమ్స్ ఒక్కొక్కరి వస్తాయి కదా మేడం. ఈ ప్రాబ్లమ్ నాకు వచ్చింది అని అంటే వాళ్ళు ఇట్లా చేసేయండి, అట్లా చేసేయండి అని చెప్పేస్తారు. ఓకే, ప్రాబ్లం అయిపోతుంది, వర్క్ చేసేస్తారు. కొంచెం ఫస్ట్ 1 month లోనే అసలుకి అది పెట్టిన ఇన్వెస్ట్మెంట్ గురించి భయపడ్డాం. వర్క్ గురించి పక్కన పెట్టేసేయండి. ఫస్ట్ ఇన్వెస్ట్మెంట్ గురించి ఎంత పెట్టాను అమౌంట్, మరి వస్తుందా రాదా ఏంటి. ఆ టెక్నీషియన్ వచ్చి ఫిట్టింగ్ చేశాడు మేడం. చేసిన తర్వాతకి అసలు దీన్ని చూస్తేనే నాకు ఫస్ట్ అందులో నుంచి పెట్టాలంటే కూడా చాలా భయం వేసేది. తీసుకున్నా కూడా ప్రాబ్లమ్స్ వచ్చినా భయపడకండి, ఎవ్వరు భయపడకండి, ఏం కాదు. వాళ్ళు ట్రిపులర్ వాళ్ళకు చెప్పేస్తే వాళ్ళు మనకి ప్రాబ్లం సాల్వ్ చేసేస్తారు. టెన్షన్ పడకండి. ఎవరు కొత్తగా తీసుకున్న వాళ్ళకి కూడా చెప్పేది ఒకటే, భయపడకండి, ఏం కాదు. 1 month 15 days మినిమం 15 days కొంచెం ప్రాబ్లం మేడం. తర్వాతనైతే ఓకే. దాని గురించి మనకు తెలిసేంత వరకు కొంచెం ప్రాబ్లం అనిపిస్తుంది మేడం. తర్వాత క్యాజువల్ గానే అనిపించేస్తుంది, ఏమంతా ప్రాబ్లం ఏమి అనిపించదు. మన అంటే ఇప్పుడు ఒకవేళ కస్టమర్స్ తీసుకునే వాళ్ళకే కానివ్వండి, తీసుకోబోతున్న వాళ్ళకే కానివ్వండి, మీరేమైనా చెప్పాలనుకుంటే చెప్పచ్చు. ఓకే మేడం, పర్లేదు. వర్క్ అయితే బాగుంది, ఫినిషింగ్ నీట్గా ఉంది. నాకైతే ఫినిషింగ్ బాగా వచ్చేసింది. తీసేసి హ్యాపీగా తీసుకోవచ్చు. బీట్స్ మిషన్ కూడా ఒకసారి మీరు డిజైన్స్ ఎక్కువ ఉంటే నేను అది కూడా తీసుకుందాం మేడం. యాక్చువల్ ఏంటంటే డిజైన్స్ కొన్ని తక్కువ ఉన్నాయి మన దగ్గర, కానీ ఇప్పుడు డిజైన్స్ కూడా మనకి పాసిబుల్ అయ్యేలాగానే తీసుకుంటాను. నేను బయట చేపిస్తున్నా మేడం, మగ్గం వర్క్లు అట్లా నాకు కొంచెం ప్రాబ్లం అవుతుంది మళ్ళీ. ఓకే, పెళ్లిళ్ళ గిరాకీలు వస్తే మాత్రము మినిమం 10,000 అవుతుంది బ్లౌజెస్ కి. అట్లా ఒక బీట్స్ మిషన్ కూడా తీసేసుకుందామని. తప్పకుండా మేడం, బీట్స్ మిషన్ తీసుకోండి. డిజైన్స్ కూడా మన దగ్గర పాసిబుల్ గా ఉన్నాయి. నేను మీకు వాటి డీటెయిల్స్ కూడా నేను మీకు పెడతాను ఇప్పుడు, ఎందుకంటే మీరు కాంటాక్ట్ లో వచ్చారు కదా. మనకి బీడ్స్ డిజైన్స్ ఎన్ని ఉన్నాయి, మనకి బీడ్స్ డివైజెస్ తోటి మీకు ఎన్ని డిజైన్స్ వస్తున్నాయి అవన్నీ క్లియర్ గా చెప్తాను మేడం. అంటే ఇది కాకుండా ఇంకా ఫ్యూచర్ లో ఏమైనా ప్లాన్ అనుకుంటున్నారా? బీడ్స్ మిషన్ అయితే నాకు ప్లానింగ్ ఉంది మేడం. ఓకే, డబుల్ హెడ్ బీడ్స్ అయితే మెయిన్ మేడం. తర్వాత డబుల్ హెడ్ ఆలోచిస్తాను. తర్వాత డబుల్ హెడ్ అనేది ఆలోచిస్తారు. ఓకే మేడం, అంటే మీరు స్టార్టింగ్ అయితే స్టిచ్చింగ్ లో స్టార్ట్ చేశారు. అవును మేడం, ఒకటే మెషిన్ వేసుకొని కుట్టేదాన్ని. తర్వాతకి ఇక కస్టమర్స్ పెరుగుతుంటే నేను అన్నీ పెంచేసాను. ఓకే, కస్టమర్ పెరుగుతుంటే మనకి అంటే అప్కమింగ్ మోడల్స్ కూడా వస్తూనే ఉన్నాయి మనకి, ఒకటే మోడల్ అయితే లేదు మనకి. మన దగ్గర ఇప్పుడు స్టిచ్చింగ్ మిషన్స్ కూడా అవైలబుల్ గా ఉన్నాయి. లేదు మేడం, మన ట్రిపులర్ మిషన్ తీసుకున్న వాళ్ళకి మాత్రం
కంపల్సరీగా డిస్కౌంట్ తోటి వస్తుంది. ఇప్పుడు సార్ వాళ్ళు నాకు అది చెప్పారు. సో మీరు అలా ఏమైనా ప్లాన్లో ఉంటే మాత్రం తప్పకుండా నాకు ఇన్ఫార్మ్ చేయండి. ప్రైస్ మాత్రం కంపల్సరీగా తక్కువకే ఇప్పిస్తాను. మేడం ఇవన్నీ మీరే వేసారా? నేనే వేసాను. కలర్ కాంబినేషన్స్ అయితే చాలా బాగా ఇచ్చారు మేడం. అన్నిటికి ఇది శారీ కాంబినేషన్ మేడం. ఓకే, శారీని బట్టి ఇది ఇచ్చేస్తుంది, ఉన్న ఫ్లవర్స్ బట్టి. ఇది ఎంత తీసుకుంటారు నార్మల్ గా? ఇది 500-600 కస్టమర్ బట్టి కూడా తీసేసుకుంటాం మేడం మనం. అంటే అన్నిటికీ ఇలా కుందన్స్ కంపల్సరీగా మీరు? కంపల్సరీ మేడం, ఎందుకంటే వాటితోనే లుక్ వస్తుంది కదా. ఇది శారీలో అనిపిస్తుంది. ఓకే, ఎందుకంటే ఇది జరీ వేస్తే లుక్ వస్తున్నట్టుగా జరీ వేయాల్సి వచ్చింది. ఓకే, కానీ చాలా బాగుంది మేడం. ఇలా ఇది శారీ కలర్ మేడం. ఓకే, ఇది మొత్తం జరీతోనే చేసాను. ఓకే, మీకు ఇక్కడ చాలా నీట్గా ఇచ్చారు. అసలు ఫినిషింగ్ చాలా బాగా ఇస్తున్నారు మేడం మీరు. ఫినిషింగ్ నీట్గానే చేస్తాం మేడం. మాకు ఇక ఇది చిన్న చిన్న ఏంటో కూడా కటింగ్ చేసేసి నీట్గా చేస్తేనే బ్లౌజ్ ఫినిషింగ్ బాగా కనబడుతుంది. ఓకే, మీరే ఇది వర్క్ చేసేసి మీరే స్టిచ్ చేసి బయట ఇచ్చేస్తాం మేడం. బయట చిన్న చిన్న పనులు చేయాలంటే కుదరదు కదా. ఓకే, స్టిచ్చింగ్ నేను చేస్తాను. ఓకే, సీజన్ అప్పుడు బయట ఇచ్చేసుకుంటాం మేడం, తప్పదు కదా. ఓకే, సీజన్ లో నేను చేసేస్తాను. ఓకే, సీజన్ లో మాత్రం బయట ఇచ్చేస్తాను. ఓకే, మొత్తం జరీ ఫినిషింగ్ వచ్చింది. మొత్తం జరీ ఫినిషింగ్ వచ్చారా? ఓకే, చాలా బాగుంది మేడం. కలర్ కాంబినేషన్స్ అయితే సూపర్ ఇచ్చారు అన్ని. ఇది శారీని బట్టి మనము ఫినిషింగ్ అనేది అది కూడా మేడం మనం ఈ ప్లేస్ లో ఇది ఇచ్చినా కూడా కలర్ అనేది వెళ్ళిపోతుంది కదా, అది ఫినిషింగ్ వెళ్ళిపోతుంది. అయితే నేను స్టార్టింగ్ లో ఎట్లా అంటే ఇది మాన్యువల్ ఆటోమేటిక్ పెట్టుకోవాలనే ప్రాబ్లం అయ్యేది. ఓకే, తర్వాతకి ఇక ఓకే అయిపోయింది కదండి, ఒకసారి అందులో చూసేసుకున్నామంటే ఇది అని సెట్ చేసి పెట్టేస్తాను మేడం. ఒకేసారి పెట్టేస్తే అయిపోతుంది. ఇదైతే ఇంకా చాలా బాగుంది కలర్ కాంబినేషన్. ఇవి కుందన్స్ ఇవన్నీ మీరు బయట పర్చేస్ చేస్తారా? బయట తీసుకుంటాం. ఓకే, అంటే మీరు తాన్ వైజ్ గా తీసుకుంటారా నార్మల్ గా? ఇక మనకి కలర్స్ రెగ్యులర్ వచ్చే కలర్స్ అయితే మాత్రం తాను తీసుకుంటాం మేడం. ఓకే, మనకి కొంచెం రేర్ కలర్స్ అయితే బయట తీసుకుంటాం. ఇవి చిన్నపిల్లలు? చిన్నపిల్లలు. ఓకే, రెండు సేమ్ వేస్తున్నారు. ట్విన్స్ కి మేడం. ట్విన్స్ కి? ఓకే, బర్త్డే ఉందా? బర్త్డే ఉంది, అందుకోసమనే సేమ్. ఓకే, ఓకే, ఇందులో కుందన్స్ వేస్తే మనకి సేమ్ మగ్గం లుక్ వస్తాయి మేడం. ఓకే, ఇవన్నీ కుందన్స్ ఇచ్చేసి వీటిలో పూస పెడతాం. ఓకే, లుక్ బాగా కనబడుతుంది. ఓకే, వీటిలో పూస పెట్టేసి మీ కుందన్స్ ఇస్తే మనకి సేమ్ మగ్గం లుక్ వస్తుంది. ఓకే, ఓకే, ఇది అర్జెంట్ లేదని ఇప్పుడు ఇది పెట్టేసిన మేడం, ఇక తప్పదు కదా కస్టమర్లను బట్టి. ఓకే, అని చాలా బాగా చేశారు మేడం. ఇక్కడ ఇంత లోపల అంటే నర్సంపేటకి ఇంత దగ్గరలో అసలు చాలా బాగా చేస్తారు. దాదాపు 12 years అవుతుంది మేడం టైలరింగ్ ఫీల్డ్ లో ఉన్నది. ఓకే, అట్లా నాకు సర్కిల్ ఉంది చాలా మంది. ఓకే, ఆ విధంగా నేను బయట వేయించడం అట్లా ప్రాబ్లం అవుతుంది అన్నట్టుగా చిన్న మిషన్ తీసుకోవడానికి భయపడ్డాను. ఓకే, తర్వాతకి పెద్ద మిషన్ తీసుకొచ్చాను. తర్వాత ఏం చేస్తే చెప్పలేదు మేడం. అంతే మేడం. ఓకే, మనకి ఇక్కడ నర్సంపేట దగ్గరలో లక్నపల్లిలో శ్రీలక్ష్మి శారీ సెంటర్. ఓకే, చూస్తున్నారు కదా, ఇంట్లోనే ఉండి వర్క్ అనేది చేసుకుంటున్నారు. డైలీ అయితే ఒక 2 బ్లౌజెస్ ఈజీగా వేస్తారు. హెవీ అంటే మనం చెప్పలేము, కానీ నార్మల్ బట్టి ఉంటుంది మేడం. హెవీ బ్లౌజ్ అంటే 1 lakh చేంజ్ ఉంటాయి కొన్ని స్టిచెస్ కదా. అవును, అట్లా డిజైన్ బట్టి కుట్లను బట్టి ముడి కుట్టు ఉంటుంది. ముడి కుట్టు ఉంటుంది. ఇప్పుడు అదే కదా, ఇది బ్లూ అదే ముడి కుట్టు ఉంటది కదా, కొంచెం ప్రాబ్లం అవుతుంది కదా మేడం. టైం అనేది మనం చెప్పలేము కదా. ఇది ముడి కుట్టు, ఈ చుట్టూ జరీతోనే లుకింగ్ బాగా. ఓకే, శ్రీలక్ష్మి శారీ సెంటర్ కదా మేడం. చూడండి, మన ఇక్కడ నర్సంపేటలో దగ్గరలో ఎవరున్నా కూడా మన మేడం దగ్గరికి అయితే విజిట్ అవ్వండి. ఇంకేమైనా టిప్స్ కూడా మేడం చాలా బాగా ఇస్తున్నారు. చాలా బాగా ఉన్నాయి, వర్క్స్ కూడా చాలా నీట్గా ఉన్నాయి. మన ఈ వీడియో చూసి ఇక్కడ దగ్గరలో ఎవరైనా ఉంటే మాత్రం తప్పకుండా విజిట్ అవ్వండి. శ్రీలక్ష్మి శారీ సెంటర్. ఓకే మేడం, థ్యాంక్ యూ మేడం, థ్యాంక్ యూ వెరీ మచ్. ఇంకా మీరేమన్నా వ్యూయర్స్కి చెప్పాలనుకుంటే ఒక మాటలో చెప్పేసేయండి. ఓకే మేడం, పర్లేదు. మిషన్ అయితే మిషన్ గురించి ఒక 2 ముక్కలలో చెప్పేసేయండి. కొంచెం ట్రబుల్ అనిపిస్తుంది, భయపడొద్దు, అవసరం ఏం లేదు. పీస్ఫుల్ గా చేసేసుకోండి, వర్క్ తీసుకోండి. టెన్షన్స్ ఏం ఉండవు. ఓకే, అంటే మన RRR మిషన్ బెస్ట్ అంటారు. అవును మేడం, సపోర్ట్ కూడా నాకు RRR నుండి చాలా బాగుంది. ఓకే, ఫోన్ చేశానంటే పలానా మేడం ఆనేస్తారు. నేను ఎందుకంటే ప్రాబ్లం వస్తే నేను ఊరుకోను, తొందరగా కాల్ చేస్తే వాళ్ళు కూడా తొందరగా రెస్పాండ్ అవుతారు మేడం. ఓకే, నాకు కూడా ఓకే, ఫైన్. ఓకే, థ్యాంక్ యూ మేడం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇంకా మంచి వీడియోలతోటి మీ ముందుకు వస్తూనే ఉంటాను. నేను మీ రాధిక.